태풍 카눈은 초속 30m가 넘는 강풍도 몰고 왔습니다. 사람이 서 있기가 어려울 정도로 강한 바람이 몰아치면서 곳곳에서 크고 작은 피해가 속출했습니다. 이어서 강세연 기자입니다. 태풍 카눈이 몰고 온 강풍이 높은 파도를 일으키자 경찰이 비바람 속에 긴급히 통제선을 칩니다. 강풍이 부는 해안가는 제대로 걷기도 어려울 정도입니다. 파도와 강풍 피해를 막기 위해 곳곳에 무거운 물건을 올려놓고 단단하게 묶습니다. 부산 가덕도에 순간풍속 초속 34.9m, 계룡산에 초속 32.6m가 측정되는 등 곳곳에 강풍이 몰아쳤습니다. 태풍이 지날 때마다 강한 바람으로 피해가 잦았던 여수 오동도도 어제 출입을 통제했습니다. 이렇게 대비를 했어도 강풍 피해를 피하지 못했습니다. 인도 위 바람이 불더니 갑자기 간판이 꽝 하고 떨어집니다. 이어 행인이 뛰어 지나는 아찔한 상황이 벌어집니다. 부산에서도 커다란 가로수가 도로를 덮쳐 한때 통행이 중단됐습니다. 초량동의 한 주상복합 건물 외벽 마감재가 바람에 뜯겨졌습니다. 건물 아래 주택가 곳곳에 파편이 떨어졌지만 다행히 인명피해는 없었습니다. 뭐가 딱 터지는 것처럼 바람이 스나이핑 떼나자 떨어졌어요. 강한 바람에 애써 키운 배가 떨어져 나뒹굽니다. 낙과 피해를 본 농민은 허탈합니다. 아깝지. 우리 농민들이 농사 지은 것인데 자꾸만 낙하가 되면 좀 아깝지. 근데 한 이만하게 다행이라고 생각을 해야죠. 태풍이 지나가더라도 강풍이 뒤따라갈 수 있기 때문에 한동안 시설물 관리에 각별한 주의가 필요합니다. MBN 뉴스 강산입니다.